Christ of the warrior, bow to the Savior, the Daddy Conqueror, King and the Lord. Christ of the warrior, bow to the Savior, the Daddy Conqueror, King and the Lord. किस अच्छी है ना किस अच्छी क्या ओ हेलो सार एरा किस अच्छी କେତେନ କହୁଛି ଗୁରୁଜୀ एरा किस अच्छी कहना जो जो काम ପାଇଁ ଆପଣ ଆସିଛନ୍ତି ଦେଇ ଛଡ ଗୋଟେ କିସ ಮೇಡಮ್ ಯಾರಿಗೆ किस बेड़ा पुत ये ए देख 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 ले लो हाय आ जा बोल दे चलो किस हां पुत ये तेरा किस तेरी बाइक हां चले ଛଅଟା ବି ଲୋକ ହବ ହଁ କିଏ ଡୁଳିଟାର ଗୋଟେ ଲୋକ ବସି ଦେଖା ତ ଡୁଳିର ନା ଏଟାର ନା କେଇର ବସି ଦେଖା ఎగిరిగిరి కొడుతుమో ఇలాంటి వాళ్ళు ఎలా నేలలో చూసారో నాకు బాగా తెలుసు చిన్నప్పుడు నా గురించి ଦେଖା
ଜଳପରି ମେଳା ବୁଲିଲେ ତ ମୋବାଇଲରେ ରିଚାର୍ଜ ନାହିଁ ଫୋନ୍ ମାରି ବାଇକ୍ ଚଲାଉଛି ବାଇକ୍ GMR షాపింగ్ మాల్ నందిగామ వాసులకు సంక్రాంతి నగరాల కూల్ వింటర్లో హాట్ ఆఫర్లతో ఫ్యామిలీ షాపింగ్ చేసే ప్రతి ఫ్యామిలీకి ఘన స్వాగతం పలుకుతోంది GMR షాపింగ్ మాల్. నందిగామ పరిసర ప్రాంత వాసుల కోసం తీసుకొస్తున్న ధమాకా ప్యాకేజీ ఆఫర్ సేల్. జెంట్స్ కేటగిరీలో 3 ప్రీమియం షర్ట్లు 999 రూపాయలు మాత్రమే, 2 ప్రీమియం ప్యాంట్లు 999 రూపాయలు మాత్రమే, 2 ప్రీమియం జీన్స్ ప్యాంట్లు కేవలం 999 రూపాయలు మాత్రమే. లేడీస్ వేర్ లో 4 ప్రీమియం టాప్లు 999 రూపాయలు మాత్రమే, 5 ప్రీమియం లెగ్గిన్లు కేవలం 999 రూపాయలు మాత్రమే. 3 త్రీ పీస్ సెట్స్ ఇప్పుడు 500 రూపాయలు, 600 రూపాయలు, 700 రూపాయలు మాత్రమే. కిడ్స్ వేర్ లో 4 ప్రీమియం షర్ట్లు 999 రూపాయలు మాత్రమే, 3 ప్రీమియం ప్యాంట్లు కేవలం 999 రూపాయలు మాత్రమే. మరియు శారీస్ పైన పూర్తిగా 50% డిస్కౌంట్. త్వరపడండి, GMR షాపింగ్ మాల్. రంగులలో రాజీ లేదు, నాణ్యతలో పోటీ లేదు. ఈ అద్భుతమైన పరిమిత ఆఫర్ ని వినియోగించుకునేందుకు విచ్చేయండి GMR షాపింగ్ మాల్, గాంధీ సెంటర్, నందిగామ. ఈ ధమాకా ప్యాకేజ్ సేల్ ఆఫర్ ని పొందాలనుకునేవారు ఎగ్జిబిషన్ ఎంట్రీ కూపన్ ను GMR షాపింగ్ మాల్ క్యాష్ కౌంటర్ వద్ద తప్పనిసరిగా చూపించవలెను. వివరాలకు సంప్రదించండి సెల్ 9959123369. चलो भारी जो बनाओ आज शरीर में ऐसा बूढ़ का ऐसा नौका बूढ़ हाय कितना स्पीड जाती है I said,